2013 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ މި އިންތިޚާބު ކާމިޔާބު ކުރުމަށްޓަކާ ޑީއާރްޕީން ކޯލިޝަން ހަދާނެތޯ ނޫންތޯ ވަރަށް ގިނަ ސުވާލު އެބަ މީޑިއާ ފަރާތުން ކުރެވެމުން އެބަދޭ. ދެން ރައްޔިތުންގެ ގޮތުގަވެސް ވަރަށް ބޮޑަށް އުފެދިފައިވާ ސުވާލަކަށް ވާނެ. ދެން މިހާތަނަށް ޑީއާރްޕީގެ ސްޓޭންޑް އޮތް ގޮތުން އަޙްމަދު ތަސްމީން ޢަލީ ވިދާޅުވެފާނީ މި އެމްޑީޕީގެ ލީޑަޝިޕްގަ ރައީސް ނަޝީދު ހުންނަވަނިކޮށްނޭ އެމްޑީޕީއަކާ ޑީއާރްޕީއަކުން ރިޔާސީ އިންތިޚާބުގަ ކޯލިޝަން ނުހަދާނެ. އަދި އެގޮތަށް މި ކޯލިޝަން ހެދުމަށް މި ޑީއާރްޕީގެ ކައުންސިލުން ނިންމި ނަމަވެސް، ޑީއާރްޕީގެ ލީޑަޝިޕުން އަޙްމަދު ތަސްމީން ޢަލީ އިސްތިއުފާ ދެއްވާނެ ކަމަށް ވިދާޅުވި. އެއީ ސްޓޭންޑް. ދެން އަނެއްކަމަކީ މި ޑީއާރްޕީން ކިހިނެއްތޯ މި ކޯލިޝަން ހެދުމާ ދޭތެރޭ ދެކެނީ. އަޅުގަނޑުމެން މިހާތަނަށް ކުރި ދިރާސާއިން ފުރަތަމަ ބުރުން މި އަހަރުގެ ރިޔާސީ އިންތިޚާބު އެއްވެސް ޕާޓީއަކަށް ކާމިޔާބެއް ނުކުރެވޭނެ. އެހެންމަ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރުމަށްޓަކާ ދެވަނަ ބުރުން ޖާގަ ހޯދުމަށް ޑީއާރްޕީ ވެސް ބޭނުން. މިހާރު މި އަޅުގަނޑުމެންނަށް މި ފެންނަ ފެނުމުގަ ދިރާސާތަކުން ދައްކާ ގޮތުން މިހާރު ވެސް ޑީއާރްޕީއަށް ދެވަނަ ބުރަށް ދިއުމުގެ ފުރުސަތު އެބައޮތް. އެހެންނަމަވެސް އެ ފުރުސަތު އިތުރަށް ތަނަވަސް ކުރުމަކީ ޑީއާރްޕީ ވެސް ބޭނުންވާ ގޮތް. އެހެންވީމަ އަޅުގަނޑުމެން ޑީއާރްޕީއާ އެއްކޮށް ގުޅިގެން މަސައްކަތް ކުރަން ބޭނުންވާ އެހެން ހުރިހާ ޕާޓީތަކަށް އެ ފުރުސަތު ހުޅުވާލެވިފައި. ދެން މި ޑީއާރްޕީގެ އަސާސީ ގަވާއިދުގެ 123 ވަނަ މާއްދާގަވާ ގޮތުގެ މަތިން އެއްވެސް ޕާޓީއަކަށް ގުޅުމެއް ގާއިމް ކުރެވެނީ ކައުންސިލުން ފާސްކޮށްގެން. އެހެންމަ ކައުންސިލުން މިފަދަ ފާސްކުރުމެއް ފާސްކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް މި ކުރަންޖެހޭ މަޝްވަރާތައް ކުރުން ރަސްމީ ސިފައެއްގަ ނުރަސްމީ ސިފައެއްގަ މިހާރު ވެސް ދަނީ ހިނގަމުން. އެއީ ދެން މިވަގުތު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ސުވާލެއް ވެއްޖެއްޔާ އެއްވެސް ޕާޓީއަކުން ވާހަކަ ދައްކާތޯ ތިބޭފުޅުން، ތިބޭފުޅުން އިސްވެ އެއްވެސް ބަޔަކާ ވާހަކަ ދައްކާތޯ؟ އާދެ، މި ޑީއާރްޕީން އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ މި ޑީއާރްޕީއަކީ ލީޑް ޕާޓީއެކޭ 2013 ވަނަ އަހަރު. މި އެގޮތުން މި އަޅުގަނޑުމެން ފުރުސަތު ހުޅުވާލަން ހުރިހާ ޕާޓީތަކަކަށް މި ދެންނެވި އިސްތިސްނާ ފިޔަވާ. އެއީ އެމްޑީޕީއާ އެއްކޮށް މިއޮތީ އެމްޑީޕީގެ ލީޑަޝިޕްގެ ރައީސް ނަޝީދު ހުންނަވާ ވަގުތެއްގަ މި އަޙްމަދު ތަސްމީން ޢަލީ ކޯލިޝަން ހަދާކަށް އެއްބަސްވެވަޑައެއް ނުގަންނަވާ. އެހެންވީމަ، މި އެ އިސްތިސްނާ ފިޔަވާ ހަމަ އެހެން ހުރިހާ ޕާޓީތަކަށް ވެސް ޑީއާރްޕީއާ ގުޅިގެން ކުރިއަށް ދިއުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލައިފަ. ދެން މި ދެންނެވި ކަމުގަ އެބަ އެކި ފެންވަރުގެ މަޝްވަރާތައް ކުރެވެމުން އެބަދޭ. އެހެން ޕާޓީތަކާ އެއްގޮތަށް ވިދާޅުވި ގޮތުން. ކިހިނެއްތޯ އެބޭފުޅުންގެ ޚިޔާލު ހުރީ؟ ބައެއް ބޭފުޅުން ވަހީދުގެ ވަކި ޕާޓީއެއްގެ ނަން ވިދާޅުވިޔަސް ބައެއް ބޭފުޅުން ތިބީ އެ މިހާރު ހުންނެވި ރައީސް ވަހީދުއާ އެކު ވަރަށް ގާތްކޮށް ވާނެ ގޮތެއް އަދި ނޭނގޭ. ބޭފުޅުންނަށް އުއްމީދު ކުރެވޭތޯ، ބޭފުޅުން އުއްމީދު ކުރާ ގޮތެއް ހުންނާނެތާ މިހާރު ބޭފުޅުން މަޝްވަރާ މި ކިހިނެއް ވާނެ ކަމަށްތޯ؟ މި ޑީއާރްޕީގެ މި އަސާސީ ގަވާއިދު އޮންނަ ގޮތުން ޑީއާރްޕީގެ ލީޑަރގެ ވާޖިބެއް މި ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރުމަކީ. އެހެންވީމަ އެގޮތުގެ މަތިން ލީޑަރ އަޙްމަދު ތަސްމީން ޢަލީ އެކަންތައް ކުރިއަށް ގެންދަވާނެ. ދެން އެކަންތައް ކާމިޔާބު ކުރުމުގަ އަޅުގަނޑު ކުރިން މި ދެންނެވިހެން ފުރަތަމަ ބުރުން ކާމިޔާބު ކުރެވޭނެ ކަމަކަށް ނުދައްކަން. މިހާރު ވޯޓު ދިނުން ހައްގުވާ މި 241,000 މީހުން އެބަ ތިބި، ރާއްޖޭގެ ރައްޔިތުން އެބަ ތިބި. އޭގެ ތެރެއިން މި 85% ވޯޓަރ ޓާންއައުޓެއް އޮންނަސް ވެސް މި ޕާޓީގަ މީހުން ތިބި ނިސްބަތާ މި ވޯޓުގެ ނަތީޖާއަކާ އެހާ ބޮޑު ގުޅުމެއް ނުވޭ. އެހެންވީމަ މި ޕާޓީތަކުގަ މިހާރު ތިބި މެމްބަރުންގެ އިތުރަށް އާންމު ރައްޔިތުން މިފަހަރު ގޮތެއް ނިންމުމުގަ ވަރަށް ބޮޑު އެއްޗެއް ބުނާނެ. އެހެންމަ އާންމު ރައްޔިތުންގެ ވިސްނުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު އެބޭފުޅުން ބޭނުންވަނީ ގައުމަށް ސުލްހަ މަސަލަސްކަން ގެނެސް، ރައްޔިތުންނަށް ތަރައްގީ ގެނެސް، ހަމަޖެހޭ ދިރިއުޅުމެއް ފަހިކޮށްދޭނެ ޕާޓީއެއް. އެ ޕާޓީގެ ގޮތުގަ ވަރަށް ގިނަ ބަޔަކު ޑީއާރްޕީ މިހާރު ބަލައިގެންފަނީ. އެހެން އެގޮތުން ޑީއާރްޕީއަށް ފުރުސަތު ވަރަށް ފުރިހަމައަށް ވަރަށް ފުޅާކޮށް އަޅުގަނޑުމެން ފެންނަނީ. އެހެން އެ ފުރުސަތު އެކަމަކު އެކަން ކަށަވަރު ކުރުމަށް ޑީއާރްޕީއަށް ހަމަ އެހެން ބޭފުޅުން ގުޅިވަޑައިގަންނަވަން. އަޅުގަނޑު މި ބުނި ވާހަކަޔަކީ ކޯލިޝަން ހެދުމުގެ މަޝްވަރާތައް ކުރެވޭއިރުގަ ކިހިނެއްތޯ ތިބޭފުޅުންނަށް އުއްމީދު ކުރެވޭތޯ؟ މި ފުރަތަމަ ބުރުގަ ތި ވިދާޅުވީ އެއްވެސް ބަޔަކަށް ކާމިޔާބު ކުރެވޭނެ ކަމަކަށް ނުބެލެވޭ. އެހެންމަ ކޮންމެ ބަޔަކުވެސް މަސައްކަތް ކުރައްވާނެ އަދި ތިބޭފުޅުންވެސް މަސައްކަތް ކުރައްވާނެ ދެވަނަ ބުރުން ކާމިޔާބު ކުރެވޭނެ ގޮތެއް ހޯދަން. މިހާރު އެ އުއްމީދުތައް ތިބޭފުޅުންނަށް އެހެން ބައެއް ތިބޭފުޅުންނާ ބައިވެރި ވާނެ ކަމުގެ ކިހާވަރެއްގެ އުއްމީދެއްތޯ އޮތީ މިހާތަނަށް ކުރަން މަސައްކަތް؟ އާދެ، މީގަ މި އަޅުގަނޑުމެންނަށް މި ވިސްނެނީ ދެން ޑީއާރްޕީ ފަރާތުން މެނިފެސްޓޯ ހެދުމަށާ އެކު ރާއްޖެ ކަންކޮޅުތަކަށް ވަރަށް ގިނަ ދަތުރުތަކާ އެއްޗެހި ކުރެވެމުން ދަނީ. މި އެއް ވިސްނުމަކަށް މި އަންނަނީ މި ވޭތުވެދިޔަ ތަނުގަ މި ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް ސަރުކާރު ހިންގެވިކަން ނެތޭ. އެހެންވީމަ، ދެން ސަރުކާރު ހިންގަން ހަވާލު ކުރަން ޖެހޭ އާ ބަޔަކާއި. އެހެން އެގޮތުން މި އަޅުގަނޑުމެންނަށް އުއްމީދު ކުރެވޭނެ 2013 ފެނިގެންދާނެ މުޅިން އާ ރައީސެއްކަން. ދެން މިދެންނެވި ގޮތަށް މި އެކަމަށް މި އަލަށް ރައީސް ކުރިމަތިލާ ވަރަށް ގިނަ ބޭފުޅުން ތިއްބެވި. ދެން އޭގެ ތެރެއިން މި ދެވަނަ ބުރަށް ދިއުމަށް ޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާ ޚަބަރު އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. އެހެންނަމަވެސް މިހާރު މި ޑީއާރްޕީއަށް އޮތް ފުރުސަތު ވަރަށް ތަނަވަސް. އެކަމަކު އެ ފުރުސަތު އިތުރަށް ކަށަވަރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ދައުވަތު މި ދެނީ އެހެން ޕާޓީތައް ޑީއާރްޕީއާ ގުޅިގެން ކުރިއަށްދާން. އަދި މި ސިޔާސީ މި އިސް ބޭބޭފުޅުން ވެސް ޑީއާރްޕީއާ ގުޅިވަޑައިގެން ކުރިއަށް ވަޑައިގަންނަވާ. ނަމަވެސް ތި މާނަ ކުރައްވަނީ ކިހިނެއްތޯ؟ މި ހަފްތާގަވެސް 500 މީހުން ކެނޑިއްޖެ މި ޕާޓީ. އަޅުގަނޑު ކުރިން ދެންނެވި މި ޕާޓީން ކެނޑުމުގެ ނިސްބަތަކީ މި ރިޔާސީ އިންތިހާބާ ސީދާ ގުޅުންހުރި ކަމެއް ނޫން. މި އަޅުގަނޑުމެން އުއްމީދު ކުރިވަރަށްވުރެ މާ ރަނގަޅަށް ޕާޓީގެ މެމްބަރޝިޕް މިހާރުވެސް އޮތީ. އެއީ އެނގިވަޑައިގަންނަވާނެ މި ދޭތެރެއިން ސިޔާސީ ޕާޓީތަކުގެ ލައުމާ ގުޅިގެން މި އެހެން ޕާޓީތަކުން މަސައްކަތް ކުރީމަ، މި ޕާޓީތަކަށް ވަދެގެން ތިބި ބޭބޭފުޅުން މި އެއް ޕާޓީން އަނެއް ޕާޓީއަށް ގުޅި މިކަންތައްތައް މި ވަނީ. މި އަޅުގަނޑުމެން މިހާރުވެސް އިތުރަށް ޕްރޮސެސް ނުކޮށްވެސް 8200 ވަރަކަށް ފޯމް އެބަހުރި. އެހެންވީމަ، ޑީއާރްޕީއަށް އަސްލު މިދިޔަ ހަފްތާގަވެސް ލިބިފަ އޮތީ ކުރިއެރުން. މި އެމްޑީޕީއަކު އަނެއް ކޯލިޝަން ނަހަދާނެ ވާހަކަ ރައީސް ނަޝީދު ލީޑަރޝިޕްގަ ހުންނަވާ ހިނދު. ދެން ހަމައެއާއެކު ޑީއާރްޕީގެ ލީޑަރ ތަސްމީނު ވިދާޅުވި މި ހަމަގެ ހަވީރަށް ދެއްވި އިންޓަވިއުގަ ޕީޕީއެމްއާއެކު ވެސް ކޯލިޝަން ނަހަދާނެ ކަމަށް. ޚާންދާނީ ވެރިކަމަކަށް ތާއީދު ކުރާ ކަމަށް. ކިހިނެއްތޯ ޕީޕީއެމްއާއެކު ވާހަކަ ދައްކަނީ؟ މި ޕީޕީއެމްއަކީ ޑީއާރްޕީގަ ތިބެފަ ވަކިވެގެން ދިޔަ ޕާޓީ. އަޅުގަނޑުމެން އަސާސްތައް ގަބޫލު ނުކުރެވޭތީ ވަކިވެގެން ދިޔަ ޕާޓީ. ޑީއާރްޕީ ގެންގުޅޭ ރިވެތި ގޮތް ގަބޫލު ނުކުރެވޭތީ ވަކިވެގެން ދިޔަ ޕާޓީ. މި އެ ޕާޓީގެ ބޭފުޅުން ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކަށް ޕާޓީއެއް ގޮތުގަ އެ ބޭފުޅުން މި ޑީއާރްޕީއާ ގުޅިވަޑައިގެންނެއް ނޫޅެވޭނެ. އެ މިދެންނެވި ގޮތަށް މި ޕީޕީއެމްގެ އަސާސްތައް ޑީއާރްޕީއާ ވަރަށް ތަފާތު. އެހެންނަމަވެސް، ޕީޕީއެމް ތެރޭގަވެސް އެބަ ތިއްބެވި ޑިމޮކްރަސީއަށް ލޯބިކުރާ ބައެއް ބޭފުޅުން. އެހެންވެ އަޅުގަނޑުމެން ސިޔާސީ ބޭބޭފުޅުން ވެސް ޑީއާރްޕީއާ ގުޅިވަޑައިގެން ކުރިއަށް ވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރާ ވާހަކަ. ކިހިނެއްތޯ ދެވަނަ ބުރެއްގަ އަނެއް ތިބޭފުޅުން ދެވަނަ ބުރަކަށް ކޮންމެ ގޮތެއް ވިޔަސް އަނެއް މިހާރު ދެން އެމްޑީޕީއާ ތާދެއްތޯ ކޮންމެސް ބަޔަކު މި ވާދަ ކުރަން ޖެހޭ މިހާރު ފެންނަ ގޮތަށް ބަލާ. ކިހިނެއް ތިބޭފުޅުން އަނެއް ކޯލިޝަން ހަދަން ޖެހިއްޖެ ނަހަދާނެ ޕާޓީ އޮވެދާނެތޯ؟ މިސާލަކަށް ޕީޕީއެމް ލީޑްކޮށް ކުރަން ދެވަނަ ބުރެއްގަ ޖެހިއްޖެ ތިބޭފުޅުން ކޯލިޝަން ނަހަދަފާނެ ބައެއް؟ މިހާރު ދެވަނަ ބުރާ ހަމަޔަށް ދާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަ އެއްކަމަކީ މި ކޮންމެ ގޮތެއް ވިޔަސް އެމްޑީޕީއަކަށް ކަށަވަރެއް ނޫން މިހާރު. އިނގޭތޯ؟ މީގެ ތިން މަހެއް ކުރިން އަޅުގަނޑުމެން ބުނަމުން އައި އެމްޑީޕީ މި ދެވަނަ ބުރަށް ދާނެކަން ކަށަވަރު. އެހެންނަމަވެސް މި ފަހަކުން އައިސް އެމްޑީޕީގެ އިސް ބައެއް ބޭފުޅުންގެ އަމަލުތައް ހުރި ގޮތުން އަޅުގަނޑުމެން އެމްޑީޕީގެ މަގުބޫލުކަން ވެސް ވަރަށް ބޮޑަށް ދަށަށް ދަމުން ދަނީ. އެހެންވީމަ މި ދެވަނަ ބުރަށް ދާނީ ކޮން ޕާޓީތަކެއް ކަމެއް ނޭނގެ. ދެވަނަ ބުރަށް ދިޔާމަ ގޮތެއް ނިންމާނެ ޑީއާރްޕީ ކައުންސިލް. މި އަޅުގަނޑުމެންގެ އަސާސީ ގަވާއިދުގެ 123 ވަނަ މާއްދާގަ މި އޮންނަނީ އެގޮތަށް މި އެއްވެސް ޕާޓީއަކާ ގުޅުން ގާއިމް ކުރާނެ މި ގޮތާ މިންވަރަށް ކަނޑައަޅާނީ މި ޕާޓީ ކައުންސިލުން. އެހެން ކައުންސިލުން އެކަމެއް ނިންމާނެ. މިހާރު އަޅުގަނޑުމެން މި ގަބޫލު ކުރާ ގޮތުގަ މި އެންމެ މުހިއްމު ކަމަކީ ރައްޔިތުންނަށް ހެޔޮ ގޮތްތައް ލިބޭ ގޮތަށް މަސައްކަތް ކުރާނެ ޕާޓީއަކަށް މި ގައުމުގެ ހިންގުން ލިބުން. އެހެން ތިބޭފުޅުން ތިން ކޯލިޝަން ނަހަދާނެ ކަމަށް އެހެން ޕީޕީއެމްއަކަށް ނަހަދާނެ އެހެން މިހާރު އަދި ދަންނަވަން ނޭނގޭ ވާހަކަތޯ؟ މިހާރު މި އަޅުގަނޑުމެން ތާއީދެއް ނުކުރޭ މި ޚާންދާނީ ވެރިކަމަކަށް. ޑީއާރްޕީއަކުން ތާއީދެއް ނުކުރޭ. މި ޑީއާރްޕީ ތާއީދު ކުރަނީ ވަކި ގޮތަކަށް މި ވަކި އުސޫލެއްގެ މަތިން ޕާޓީތައް ހިންގުމަށް. ޑީއާރްޕީ އަސާސީ ގަވާއިދުގަވެސް ވަރަށް ސަރީހަކޮށް ލިޔެފައި އޮތީ މި ރައްޔިތުންނަށް މަސްލަހަތު ހިމެނޭ ގޮތަށް، ރައްޔިތުން މަސްލަހަތާ ގައުމީ މަސްލަހަތު ހިމެނޭ ގޮތަށް ޕާޓީ ހިންގާނެ އުސޫލު. އެގޮތުން އަޅުގަނޑުމެން ހިންގާނެ. އެހެންނަމަވެސް އެގޮތަށް މި ޑީއާރްޕީގެ ތެރޭ ތިބެފަ މި ޕީޕީއެމް ހަދައިގެން އެ ވަޑައިގެންނެވި ބޭފުޅުން އެ ވަޑައިގަތީ ޑީއާރްޕީގެ ރިވެތި އަސާސްތައް ގަބޫލު ނުކުރައްވާތީ. އެހެން އެބޭފުޅުން އެނބުރި ވަޑައިގަންނަވަންޏާ އަޅުގަނޑު ހިތުން މި އަޅުގަނޑުމެން ކައުންސިލުން މަރުހަބާ ކިޔާނެ. އޭގެ ތެރެއިން ޑީއާރްޕީގެ ރިވެތި އުސޫލުތައް ގަބޫލު ކޮށްގެން އެބޭފުޅުން ވަޑައިގަންނަވަން ނިންމައިފިއްޔާ. އެހެންނަމަވެސް ޕާޓީއެއް މި ހަދައިގެން ވަކިވެގެން މި ދަނީ މި ޚިޔާލު ތަފާތުވުން ބޮޑުވީމަ. އެހެންމަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ އެހާ ބޮޑަށް ޚިޔާލު އެއްގޮތް ކުރެވޭނެ ކަމަކަށެއް. އެ ޕީޕީއެމް އެ ގެންގުޅޭ ހަރުކަށި އުސޫލުތަކަކީ ޑީއާރްޕީން ތާއީދު ކުރާ އުސޫލުތަކެއް ނޫން. އަދި ހަމަ އެއާއެކު މި އެމްޑީޕީގެ ބައެއް އިސް ފަރާތްތަކުން ގެންގުޅުއްވާ ހައްދު ފަހަނައަޅާފައިވާ ގޮތަކީ ވެސް ޑީއާރްޕީން ގަބޫލު ކުރާ އުސޫލުތަކެއް ނޫން. މި ތި ވިދާޅުވަނީ ކޯލިޝަން ޕީޕީއެމްއާއެކު ނަހަދާނަމޭ ނުވަތަ އެ ޕާޓީގެ ތިބި ލީޑަޝިޕްގަ ތިބި ޕީޕީއެމްގެ ތިބި ފަރާތްތަކަށް ޑީއާރްޕީއާ ގުޅުމުގެ ފުރުސަތު އޮތްތޯ؟ އެގޮތަށްތޯ ތި ވިދާޅުވަނީ؟ އާދެ، މި ޑީއާރްޕީގެ އުސޫލުތައް ގަބޫލުކުރައްވާ ހުރިހާ ބޭފުޅުން ވެސް ޑީއާރްޕީއާ ގުޅުމުގެ ފުރުސަތު އޮންނާނެ. އިނގޭތޯ؟ މި ޑީއާރްޕީގެ އުސޫލުތައް ގަބޫލު ކުރަނީ ކޮން ބައެއް ކަމެއް ރައްޔިތުންނަށް އެނގޭނެ. މި ގާނޫނަށް ހުރުމަތްތެރިކޮށް ހިތާ މި ކޮން ސިޔާސީ ބޭފުޅުންނެއްކަން މި ރައްޔިތުން އެނގިވަޑައިގަންނަވާނެ. އެހެން ޑީއާރްޕީގެ އުސޫލުތައް ގަބޫލު ކުރާ ބޭބޭފުޅުން ޑީއާރްޕީއަށް ގުޅިވަޑައިގަތުމަށް ޑީއާރްޕީން މަރުހަބާ ކިޔާނެ. ދެން މި އަޅުގަނޑުމެންގެ މި އަސާސީ ގަވާއިދުގަ އޮންނަ ގޮތުން މި ޑީއާރްޕީއަށް ގުޅިވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ފުރުސަތު ހުޅުވާލެވިފައި. އެހެންނަމަވެސް މެމްބަޝިޕް ގަބޫލުކުރުމުގެ މި އިހުތިޔާރު އޮންނަނީ މެމްބަޝިޕާ ބެހޭ ކޮމިޓީއަށް. އެހެން އެ ކޮމިޓީން ބަލާ މިންގަނޑުތަކެއްގެ ތެރޭގަ ބަލާފަ، މި އެ ކޮމިޓީއަށް މި ބޭފުޅަކު މި ޑީއާރްޕީގެ މެމްބަރަކަށް ހަދަން ނުފެންނަންޏަކާ އެ ބޭފުޅަކަށް ޑީއާރްޕީ މެމްބަޝިޕެއް ނުލިބޭނެ. މި ޑީއާރްޕީއަކީ މިދެންނެވި ގޮތަށް މައުސޫމް ބޭނުންވާ ގޮތަށް ހިންގާ ޕާޓީއެއް ނޫން. މި ލީޑަރ އަޙްމަދު ތަސްމީން ޢަލީ ބޭނުންފުޅުވާހާ ގޮތަކަށް ހިންގާ ޕާޓީއެއް ނޫން. ޑީއާރްޕީ ހިންގާނީ ޑީއާރްޕީގެ އަސާސީ ގަވާއިދާ އެއްގޮތަށް. އެ ބޭފުޅުން ވިސްނުން މިހާރު ހުރީ ފުރަތަމަ ބުރުގަ ހަމަ ބޭފުޅުންގެ ކެންޑިޑޭޓް ނެރުމަށް އެ ފަދަ އަޅުގަނޑުމެންގެ ވިސްނުން އެއްވެސް ބަދަލެއް ނޫން. އިނގޭތޯ؟ މީގެ ތެރޭގަ މި އަޅުގަނޑު ހީވަނީ މީޑިއާ ކިލަނބުކޮށްލީ އަޅުގަނޑުމެންނާ ވާދަވެރި ފަރާތްތަކުން ޑީއާރްޕީއަކީ އެމްޑީޕީއާ ވަރަށް ގާތް ބައެކޭ ބުނާތީ. ބުނެގެން މި އެ ތަސައްވަރު ރައްޔިތުންނަށް ވިސްނާދިނީ. އެހެންނަމަވެސް އަޅުގަނޑު މިދެންނެވީ ޑީއާރްޕީ މިއާ އެމްޑީޕީއާ ގުޅުމާ ބެހޭގޮތުން ލީޑަރ އަޙްމަދު ތަސްމީން ޢަލީ ވިދާޅުވެފަ އޮތް ވާހަކަ އެތައް ފަހަރަކު. ރައީސް ނަޝީދުގެ ލީޑަރޝިޕްގަ ޑީއާރްޕީގެ ކައުންސިލުން އެމްޑީޕީއާ ގުޅުން ބަދަހިކުރަން ނިންމި ކަމަށް ވެއްޖެ ނަމަ، އެފަދަ ހާލަތެއް އައިސްއިއްޔާ ޑީއާރްޕީ ލީޑަރޝިޕުން އަޙްމަދު ތަސްމީން ޢަލީ އިސްތިއުފާ ދެއްވާނެ ވާހަކަ ވިދާޅުވި. ކިހިނެއްތޯ ރަނިން މޭޓަކު ތިބޭފުޅުން ޕާޓީ އެހެން ދިމާއަކުން ވާން ފުރުސަތެއް އޮތްތޯ؟ މި ޑީއާރްޕީގެ މި ރަނިން މޭޓެއް ކަންތައް ވެސް ނިންމާނީ ޑީއާރްޕީގެ ކައުންސިލުން. މި ހަމަ ޔަގީނުން ވެސް މި އިލެކްޝަން ކަމިޝަނަށް އެ ހުށަހަޅަންޖެހޭ ފޯމުތައް ހުށަހެޅުމުގެ ކުރިން އެކަންތައް ނިމިގެން ދާނެ. މި ތަސްމީނު ވިދާޅުވަނީ ކުރިން ރައީސް ނަޝީދު ހުންނަވާ ހިނދަކު އެމްޑީޕީއާ ނުގުޅޭނެ ކަމަށް ނުވަތަ ކޯލިޝަނަކަށް ނުދާނެ ކަމަށް. އެހެންނަމަވެސް ހަވީރަށް ދެއްވާފައި އިންޓަވިއުގަ ވަރަށް ސީދާ ބުނެފަ މި ވިދާޅުވެފަ މިވަނީ ދުވަހަކުވެސް ޕީޕީއެމްއާ އެއްކޮށް މި ކޯލިޝަން ނަހަދާނެ ކަމަށް. އޭގެ މާނައަކީ ދުވަހަކުވެސް ހަމަ ޕީޕީއެމްއާ އެއްކޮށް ކޯލިޝަން ޑީއާރްޕީއަކުން ނަހަދާނެތޯ؟ މި އެކަމުގަވެސް މިދެންނެވި ގޮތަށް މި އެއީ ތަސްމީން އެހެން ވިދާޅުވި. މި އޭގެވެސް ކައުންސިލުން މިދެންނެވި ނިންމަފާނެ ނެތްތޯ؟ މި އެކަމަކު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އަޅުގަނޑު ވެސް ތާއީދު ނުކުރާނެ. އިނގޭތޯ؟ އަޅުގަނޑު އެނގޭ ޑީއާރްޕީ ކައުންސިލްގެ ވިސްނުން. އެބޭފުޅުން ތާއީދު ނުކުރާނެ ޕީޕީއެމްގެ ލީޑަޝިޕާ މި ގުޅުމެއް ބަދަހިކޮށްގެން ކުރިއަށް ދާކަށް. އެއީ އެބޭފުޅުންގެ މި ވިސްނުމެއް ނެތް ރައްޔިތުންނާ ދިމާއަކަށް އަމާޒު ކުރެވިފައި. މި އެހެންވެގެން އެބޭފުޅުން މި ޑީއާރްޕީ ދޫކޮށް، ޚާންދާނީ ވެރިކަމެއް ގާއިމްކުރަން ވަޑައިގަންނަވަން ޖެހުނީ ވެސް. އެހެންވީމަ މި އެފަދަ ހާލަތެއް އައިސްއިއްޔާ ވެސް ކައުންސިލުން ނިންމާނެ. އެކަމަކު އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ޔަގީންކަން އެބައޮތް ކައުންސިލްގެ ނިންމުން އަޙްމަދު ތަސްމީން ޢަލީގެ ވިސްނުމާ ވަރަށް އެއްގޮތްވާނެ. މިހާރު ތިބޭފުޅުންގެ އަސާސީ ގަވާއިދު އޮންނަ ގޮތުން ފުރަތަމަ ބުރުގަ ރިޔާސީ ކެންޑިޑޭޓް މި އެކަން ގުރުބާންކޮށްފަ އެހެން ޕާޓީއަކާ އެކު ކޯލިޝަން ހެދުމުގެ ފުރުސަތު އެބައޮތްތޯ؟ ކައުންސިލުން މި ނިންމޭނެ ވަރަށް ގިނަ ކަންތައް ހުރޭ. އާދެ، ކައުންސިލުން އެކަން ނިންމިދާނެ. އެކަމަކު އަދި އެކަހަލަ ވިސްނުމެއް ނެތް. އެއްވެސް އިރެއްގަ އަޅުގަނޑުމެން އެ ވިސްނުމެއް ގެންގުޅޭ ގަސްތެއް ނުކުރަން. އިނގޭތޯ؟ އެއީ މިދެންނެވި ގައުމު މިއަދު ބޭނުންވަނީ މި ސިޔާސީ މި ޚާންދާނީ ޖަޒްބާތުން ސަލާމަތްވެފައި ވެރިކަމެއް. އެކަމަށް ދެވޭނީ މިހާރު ޑީއާރްޕީ. އިނގޭތޯ؟ މިހާރު ތިބޭފުޅުންގެ ތެރެއިން ނެއްޓިގެން ދިޔަ ބައެއް ޕީޕީއެމް، ޕީޕީއެމް ޕްރައިމަރީ ކައިރިވަމުން ދާއިރު ހޮވާތޯ، އެކަން ސިފަކުރެވޭ ތިބޭފުޅުންނަށް ވަރަށް އެބޭފުޅުންގެ ކަންކަމާ ދާނެ ގޮތާ އެ ތަސައްވުރުތަކެއް ހުންނާނެ، ޚިޔާލު ތަކެއް ވެސް ގެންގުޅުއްވާނެ. ކިހިނެއްތޯ ކޮމެންޓެއް ނުވޭތޯ އެކަމާ؟ އާދެ، ޕީޕީއެމްގެ ޕްރައިމަރީއަކީ ޕީޕީއެމްގެ އަމިއްލަ ކަމެއް އެއްތޯ؟ ދެން އެބޭފުޅުންގެ މި ޕްރައިމަރީގަ މި ވަރަށް ގިނަ އަޑުތަކާ އެއްޗެހި މީޑިއާގައި ތަފާތު ގޮތުން އަރާ ވަރަށް އިސް ބޭބޭފުޅުން ވެސް ޕްރައިމަރީއަށް މި ތައްޔާރުވަމުން އައިއިރު މި ޖަލްސާތަކުން ފެނިވަޑައިގެން މިހާރު އެބޭފުޅުން ފެނިވަޑައިނުގެން މިކަހަލަ ކަންތައް އެބަ ހިނގާ. އެކަމަކު އެއީ ޕީޕީއެމް ކަމެއް. ޑީއާރްޕީން އަޅުގަނޑުމެން އެކަމަކަށް ކޮމެންޓް ކުރާކަށް ބޭނުމެއް ނުވޭ. އަޅުގަނޑުމެން އެދެނީ ޕީޕީއެމް ވެސް ހަމަ މި އެބޭފުޅުން ބޭނުންވާ ގޮތަށް މި ޕީޕީއެމްގެ މެމްބަރުން ތާއީދު ކުރައްވާ ރިޔާސީ ކެންޑިޑޭޓު ފަހިވެގެން ދިނުން. މި ގައުމީ ޕާޓީއާ ތިބޭފުޅުންގެ ކޯލިޝަން ކިހިނެއްތޯ އޮތީ؟ އެއީ އަޅުގަނޑުމެންގެ އޮތީ މި ސިޔާސީ އެއްބާރުލުމުގެ އެއްބަސްވުން. އެއްތޯ؟ ރައްޔިތުން މަޖިލީހާ ރައްޔިތުން މަޖިލީހުގެ ބޭރު އެއްބަސްވުން މި އަމަލީ ގޮތުން މަސައްކަތް ނުކުރާތާ ދުވަސްތަކެއް ވެއްޖެ. އެހެންނަމަވެސް އެ އެއްބަސްވުމަކަށެއް މި އިތުރު ބަދަލެއް ނާދޭ. އެއްބަސްވުމަކީ މިދެންނެވި މި އެއްބަސްވުން އުވާލެވޭނެ މި ކަހަލަ ގޮތަކަށް ކަންތަކެއް ލިޔެފަ އެއްބަސްވުމެއް. އެއީ މި ބޮޑަށް މި އެމްއޯޔޫއެއް ގޮތަށް މި ސިފަކުރެވޭ އެއްބަސްވުމެއް. ކިހިނެއްތޯ މި އަޅުގަނޑު ފެނުނީ ހޯމް މިނިސްޓަރ ވެސް ރޭގަ ޕީޕީއެމް ޖަލްސާއަކުން ވެސް ދެން ހަމައެއާއެކު މަޖިލީހުގަ ވެސް ހޯމް މިނިސްޓަރ އިތުރުވާނެ ކަމަށް ވެސް އެބަ އުޅޭ. ކިހިނެއްތޯ ތިބޭފުޅުން ވަކި ޑިސިޝަނެއް ނަގާފަތޯ މިހާރު އޮތީ ދެ ވަޒީރުންގެ ރުހުން ދިނުމުގެ ކަންތައްތަކުގަ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން މި ސަރުކާރުގަ ބައިވެރި، މި ސަރުކާރު ރިޔާސީ އިންތިޚާބު ނިމެންދެން ދަމަހައްޓަން. މި އެހެންނަމަވެސް، މި ސަރުކާރެއް ހިމެނިވަޑައިގަންނަވާ ވަޒީރުންގެ އަމަލުތައް ހުންނަ ގޮތުން، އެހެން ވަޒީރެއްގެ އަމަލުތައް ހުންނަ ގޮތުން، މި ރައްޔިތުންނަށްޓަކާ ގައުމަށްޓަކާ ނިންމަންޖެހޭ ނިންމުމަކަށް ޑީއާރްޕީން ފަހަތަކަށް ނުޖެހޭނެ. ދެން މިހާރު ކުރެވިފައިވާ މައްސަލަތަކުގަ އަދި މި ޑީއާރްޕީގެ ޕާލަމެންޓްރީ ގްރޫޕަކުން ގޮތެއް ނުނިންމާނެ. ޑީއާރްޕީ ކޮންގްރެސްގަ ކިހިނެއްތޯ މައުސޫމް ޑެޕިއުޓީ ލީޑަރ ބުނެފައިވާ ވާހަކަ ވެސް އެބަ ދިޔަ ކިހިނެއްތޯ؟ މި ޑީއާރްޕީގެ ގައުމީ ޖަލްސާގަ މި އަޅުގަނޑު ލީޑަރަކަށް، ޑެޕިއުޓީ ލީޑަރަކަށް ކުރިމަތި ނުލާނެ. އަޅުގަނޑު ކުރިމަތިލާން ބޭނުން ނޫން. މި ރައީސް ނަޝީދުގެ މައްސަލައެއް މިހާރު ޝަރީއަތުގެ އެ މައްސަލަ ހިނގަމުން ދަނީ. ދެން އަދި ރައީސް ނަޝީދު ހަމަ މި ރިޔާސީ އިންތިޚާބުގަ ވާދަ ނުކުރެވުމަކީ އެކަށީގެންވާ ކަމެއް. އެފަދަ ގޮތެއް ވެއްޖެނަމަ، މިފަދަ މިސާލަކަށް ކުރިމަތި ނުލެއްވޭ ކަމަށް ވާ ނަމަ، ގައިމުވެސް ރައީސް ނަޝީދަށް ނުވާނެ. އޭރުން އެހާ ހިސާބުން ޑީއާރްޕީން އެމްޑީޕީއަށް ކޯލިޝަން ހަދަން މަޝްވަރާތަކެއް ކޮށްފާނެތޯ ނުވަތަ މި މިސާލަކަށް ކޯލިޝަން ހެދިޔަސް، ލީޑިން ޕާޓީގެ ގޮތުގަތޯ އަނެއް ޑީއާރްޕީން ވާދަކުރާނީ ކިހިނެއްތޯ ކަމަށް. އެއީ މި ދެންނެވިތޯ މި ކައުންސިލުން ނިންމަންޖެހޭ ނިންމުންތައް އެއީ އެންމެ ދަތި ނިންމުންތަކަކަށް ވާނެތޯ. މަޝްވަރާ ކުރުމުގެ އެންމެ އުނދަގޫ ނިންމުމަކަށް މިވަނީ މި 30 އަހަރު ވަންދެން އިތުރު ބޭފުޅަކަށް ރައީސްކަން ކުރަން ފުރުސަތު ނުލިބި، މި އެހެން ނަމަވެސް ޖީލުތަކެއް ވުޖޫދަށް އައިސް މިހެން އައިއިރު ރައީސްކަން ކުރާ ހިތުން ތިބި ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި. އެހެންވެ ކުއްލިއަކަށް ރައީސްކަން ކުރާ ހިތްވާ ބޭފުޅުން އެހާ ގިނަވެގެން އުޅެނީ. އެހެންވެ އެކަމުގަ މި ފަހަތަށް ޖެހިލާނެ ބޭފުޅުން މަދުވެގެން މި އުޅެނީ. އެކަމު މި ސިޔާސީ ގޮތުން މި މަޝްވަރާތައް ވެސް ބާރު ސްޕީޑަށް ކުރިއަށް ނުގޮސް. ކިހިނެއްތޯ ރައީސް ނަޝީދުގެ މި ޝަރީއަތް ފަސްކުރުމަށް ޕްރޮސެކިއުޓަރ ޖެނެރަލް އެބަ އޮތް ކޯޓު. ޑީއާރްޕީއަކީ ދުސްތޫރަށް ތާއީދުކުރާ ޕާޓީއެއް. އަޅުގަނޑުމެން މި ތާއީދުކުރާނީ ގާނޫނުގެ ހުކުމް ހިނގުމަށް. މި އެވަގުތަކު އޮންނަ ގާނޫނު އަސާސީއާ ގާނޫނާ ގަވާއިދުތައް މި ފުރިހަމަ ހިނގުމަށް. މިއަދު